Hello， 大家好，我是高本，欢迎收看福气来咯。人哋讲做志工，有的人啊係興趣，有的人呢係希望學習更多嘅東西哦。今年嘅來賓，佢自家除了做一個地方嘅志工，還做其他2-3個地方嘅志工哩。佢做乜嘅會選擇做咁多嘅志工？佢不有樣板嘅故事呢？還係夾邀請佢同大家來分享一下吧。馬上來分享，我哋來自聯絡嘅亮姐。主持人好，大家好，我係徐淑亮，大家都喊我亮姐。我係聯絡國社嘅志工總隊長。哇，歡迎亮姐來到我哋節目直播哦。亮姐，頭頭有講嘛，除了做一個聯絡國社嘅志工，還做其他地方嘅志工嘅印象直播還有2-3個，你可以同大家講一下，還做其他哪度嘅地方吼？我會睇媽祖廟啦，福生宮。福生宮呢個。係，按嘅我哋呢林志村呢沙期嘅環保志工。有時間，還會去。嘅嘛嘅衛生所，但是衛生所最近都過收起嘅。亮姐，目前100個來都睇到工作嘅呢吼，其實有個志工算有個工作做麼？目前啦吼，通常睇啲都愛向喺多聯絡嘅時候，因為聯絡國小嘅小朋友7點都愛入教室啦，所以呢，我都愛去嘅聯絡國小門後嘅馬路上啊，愛導護，都更加1舊嘅。我20年嘞，都要暑假都20年嘞。20年嘞哦，你係退休之後才開始做志工嘅嗎？因為我當初係開傳堂，傳堂嘅工作過無限，因為當初腰骨都受傷啊，脊椎啊，就去手術，手術完都停下來了，就沒有做事了。你係乜嘅原因都接觸到講，我可以去聯絡國小做一個志工？因為我妹妹啊，我妹妹。伊本來都喺聯絡國小做志工，佢都有一日啊勸人手了，佢都打電話俾我，姐，我哋少年呢，唔可以嚟聽書冇咯，當初我還在考慮我脊椎能輸是冇一救，唔是可以做冇，唔過有想到講啊，咁學校嘅少年啊，你參考一下，可能是可以做落去冇，係可以做啊都，既然去1點就冇乜嘅問題啊。我都可是都做落去嘅。點解睇聯絡國小服務啊？亮姐，以你的經驗來說，睇嘅服務係免疫嗎？也係講有固定嘅時段？我都學生嘅有上課嘅日嘅，我都有去。但是我哋嘅工作幾多種，有圖書志工，有講故事的故事媽媽，還有環保志工。咁我目前啊做嘅都每週成都要去校門口嘅導護志工。禮拜4嘅環保志工，一兩個志工佢有個任務，佢有個服務內容係乜嘅呀？我早晨頭因為我係總隊長，我都吹哨子，還有其他的志工姐妹也一起擔任這個志工，分幾多種地方啦，我是站在校門口的啦，然後講嘅環保志工就係因為要有垃圾分類嘛，所以。就會很記得我哋呢姐妹也是我們的志工姐妹啊，聽書，他給你教小朋友用嘅分，給嘛嘅垃圾分類安尼，都安尼做。安尼，我印象底杯亮姐，有個志工啊，係唔係都訓練才可以去做志工？錯，我哋一天要去受訓，有2個階段咯，有學科要教我哋用，各位像我哋，如果說你是導護志工，你就是要去受訓，按樣嘅做導護，按樣嘅在某種情況下，唔可以俾一條小朋友發生問題啊。過路人按樣嘅，按樣嘅去防止俾佢闖我們的關卡，都要受訓然後要拿到證照，要拿到服務時數卡。最後俾我哋要拿到榮譽卡。錯啊！我記得講志工，假使講佢服務嘅時間佢一段時間之後，累積滿一定嘅時數，都可以拿到個榮譽志工卡嘅呢。從5-4年都更加一天走都拿到嘅。拿到嘅。去到其他地方可以享受一下志工嘅應該講服務嘅一種成果嘛。優惠卡啦。安尼講冇唔錯啊！不過我剛剛都講，亮姐係個國際
亲像国发派的人嘛，啊，你除了导护志工啊，同样嘅环保志工之外，怎么嘅冇去参加迄个讲緊，頭都有收幾多公故事嘅嗰種志工啊？哦，因為有分區塊嘛，吼，啊，公故事我口才唔會幾好啊，我唔到曉得，我讀書讀唔到。有嘅無天吧，唔跟國際安排同小朋友互動應該幾好啊。哦，啊，因為還有其他嘅志工參加。啊，而家聯絡個社會志工，大概有一多少？差唔多40倍哦。40倍，哇，按多喎。有哦，係。哇，啊你對頭髮都而家都按多年。都有按多年哦。哦，其實也唔會講過少年嘅，我們的陣容很強大哦。啊，你哋志工除了喺學校地方做服務之外，還會去到哪邊服務嗎？像聯絡個社會志工，會帶隊出去嗎？會，像我哋下巴，我哋這裡按你講啦，哈，哪裡需要我們就去哪裡。嘿，志工咯，按像我還有加入我哋那個乜嘢啊，環保志工，沙期嘅環保志工，嘿，按你，啊，如係禮拜天的早上，差唔多5點，放佢哋收聽來，林志純的沙期呀，可以把環境整理好，我們有去掃這個工作。哦，都同一個環境整理啊，咪嘛吼。啊，講到咗嚟，國小一個部分人頭都講，國小只要有上課嘅時間，人都有會過去嘛。啊，寒暑假都唔是吧？寒暑假都俺哋嘅時間都本來做其他事情。像先生過去，學生嘅同人志工都冇可以。對，哦，安尼學校嘅辦法通嘅時間，會特別請人講聽書去支援。我有，嘿，按個前面哦，他把讀到生意呢吼，過後那個。我記得有一擺課餘闖關啦，我拿圖片本身也嚟看，可能是亞麻嘅東西啊，你嗬，我拿譜嘅，伊竟然講係哪怕的呀啦，安尼啦，你看好那麼啦。等一下，譜嘅同哪怕的上咗應該冇上場咧，像session可能是擺上場都強安尼啊。係的，啊，你係咪先睇上哦？講話哪怕咧安尼。哎呦，哇！除了安尼，應該人同成年嘅互動應該改到嘛吼，就種唔講20年來，成年嘅對細細安尼多睇哦嘅印象改深咧，係咪安尼加上吼個感覺自家多嘅改到嘅來嘅同時呢？係啊，唔係哦，今年有很多老師呀，就很愛諒解哦，成年嘅很愛諒解啊啦。係啊，啊你成年同人啲感情應該同先生差唔多嘛？今年唔可以請人講法啦，又係講拿東西唔得，安尼做一個互動。我有每一年啊，哈，差唔多學習結束後，今年我寫一個感謝卡，我寫一種感謝卡俾我哋志工。啊，小朋友啊，哈，到校門口都看到我那裡啊，都會同人哋講，我昨天又跌倒，我昨天又被媽媽罵，應用誒，安尼生意你會同人哋講啦，我又去哪裡玩了，假日的時間。係啊，唔但想同人做朋友，有可能都感覺到人就像陸海人咁樣，可以講一些自家嘅小秘密啊，你感覺嘛？係喲。啊，你今年畢業之後啊，出去亦都睇陸空啦，也睇那讀到，你哋出來冇？原來是，別人看到人哋吼，又喊我喊人哋講，志工媽媽好，安尼，係喲。啊，你自己會講到一下冇？結果也係很滿意。我有感覺到，我哋學校嘅老師安慰教到學生嘅畢業以後啊，吼，佢又很對人哋安有禮貌。哦，啊，認識的呀，啊，都相處安長一段時間。佢嗰時候1年生，都更加6年生咧，差唔多，6年嘅時間唔算短咧。係啊，尤其係嗰時候，我真係感覺個頭擺啊，我哋出去嘅時間印象特別啦，吼。嗰時候畢業之後，啊，回到學校誒，再去看嘅時候，有時間讀到志工啦，也係講先生，大家附近咧一下咩唔出嚟，我哋係滿人咧，因為嗰時候嘛，啊，各種一下變化青態啊，一下認唔出嚟咧。唔會呢，今年對我哋強樣過親切呢。哎呦，哇，你哋感情幾好呢？又更加有啲畢業嘅學生誒，吼，咁頭擺閒細細嘛，啊，而家人哋看到佢哋都帶死人嚟幽默。有咯，因為我已經啊，吼，喺聯絡國小安尼，對1年級到6年級啊，已經3個輪迴了。哇！所以我如有看到生意咧，18歲個，係咪？伊對1年生安尼個已經6歲啊，啊對18年過後，係咪已經都有做爸爸媽媽嘅哦，有結婚生子嘅哦。
哇，安尼今年咧，来个某个啦，有汹涌出现到个时候安尼。生人咧有地位多冲人咧带出来都很爱嫌阿婆诶。自家都还看到细细个，更加今年咧来个很人阿婆。那么感觉过欢喜呢，本来系阿婆，唔会感觉起个落哦。从细年咧乡下稻村吼，迄唔免有一种各有发力的感觉，本唔自家听安尼看看咧各有发力，各发发汹涌。就感觉到心情过好，过强嘿，轻松做志工，唔会感觉。难怪两者唔更加看看咧，喊过后生，可以抢到喊更加差唔多一度岁。70岁。哎，真是看唔出来，真是看唔出来。有睇做一个志工啊，有睇服务吼，跟感觉各有发力，哦，各有热情。哦，真是看唔出来，更加按到死。很好啦。系啊，不过唔做志工都更加按长的时间咧。这个你看人当时对尤其係講這個身體啊，可能幾時就有問題。出嚟做志工，你看人會有乜嘅看法嗎？爸爸就講唔會有安尼很心疼。爸爸就認為講啊，人本來攞行山，做有意義的事情。媽媽就會很心疼。媽媽講，這個有個都唔好，我做乜嘅呀？安尼，但是小孩子會鼓勵我。我生日咧會鼓勵我哦。我講啊，唔怕啦，媽媽，行做得唔去做。結果我40個來呀，嘛幫我帶出來呢。中央的角色嗎？沒有，佢有聽我去廟方哦。因為廟方啊，他把我去別的廟宇裡面祝壽，或者是有比較出眾的工作，就交朋友在後生誒。像安尼啦去我去來呀，有聽到呢，喺個社區裡邊啊，前一陣子不是有疫情很嚴重嗎？可能就去消毒，不同，對各個社區裡面各個機關裡面，鄉公所啊、郵局啊，按比較大的那個公共場所裡面去消毒。我來有做安尼工作，我們希望講我哋一啲後生嘅人可以將我哋安尼精神拿出來的。衝出來做志工啊，所以我來嘛去談話啦，佢有談愛話要出來做，真是幾好一件事情呢。觀眾朋友，哇，兩仔其他嘅故事係咪幾精彩呢？不過還有更多嘅故事哦，休息一下，唔好走開，馬上過來同大家分享。前面講到，兩仔啊，其實聯絡國小做一個志工，不過除了喺國小之外呢，佢還有喺廟方做志工哦。兩邊嘅志工有乜嘅冇相同呢？繼續嚟請教一下兩仔吧。兩仔，你條到有講到喺國小做志工係最久嘅時間嘛？啥下來係喺廟方有做志工，怎麼嘅喺國小做嘅志工，又係喺廟方做志工，係有乜嘅故事啊？因為學校我都請早晨頭幾堂。但是呢，廟方廟方的工作很神聖的，它是不一樣的。廟方的工作呢，我哋可以喺按部頭做，拜爺啊，初一十五，我哋福生宮喺拜天公。明日的如果有出5分鐘、10分鐘呢，喺拜我哋地輩嘅媽祖公神像，所以呢冇衝突。幾乜嘅呀？媽祖廟有乜嘅時節咧？我有關母漢嘅時節，就從媽祖賞。媽祖賞會宴客，我哋有地輩志工啊，我有安尼像我哋媽祖賞嘅話頭一年，也是我哋咧聖誕節秋啊，媽祖嘅聖誕節秋，我有攞輩嘅人來讀書，安尼時就我哋福生宮嘅志工，我出來服務嘅時間。你睇嘅廟方做志工啊，佢做嘅時間幾久嘅？廟方嘅時間冇幾久呢，就是把那些雜事做起來都好嘅啊，唔會講親磨汗啦。但是廟方磨汗嘅時候，就是在一些的慶典嘅時候，種神明嘅上宴啦，有乜嘅傳統嘅祭典嘅時間。很有很記手工到一天，我哋有嘅呢媽祖廟有橋嘅，有時節啦。像我哋愛出去遊行啊，繞境啊，冇講遊行，那是繞境，然後送橋嘅喲。
天灯去送哦，送客的人咯。哦，嘿哟，按也天灯的安尼送，哇，安尼一年要走一段距离啊？整个联络箱算起来，刚来都唔止多位哦，冇去算过哦。哇，两只人体力真是怪好呢。唔止呢，我感觉到我做志工啊，吼，嗰种心情很好。嘿，啊你唔能提做一个志工，咩方法志工？佢係咪同國際嘅志工講佢要有訓練啊，又係講會上課嘛嘅啊？冇呢，但是呢，吼，咩方就用的呢，有人念經啊。那公安会很可惜，我没有学到这一个区块。我唔晓得念，嘿，他们吼今年如果去上级嘛，我觉得说他们都做得很神圣的那种那个出的念经。啊，不过人家还有这做志工还有时间嘛，一天有一个比如说接触到。我冇安尼嘅时间，因为我要照顾一个95岁的妈妈，所以我不能从我的愿啦。更加係冇法度啦，下禮拜可能就有一個機會啦。可能是啦，隨緣啦。生命感覺講，有可以嘅話，都可以嘅。我來也沒有聽的沒風呢，也是我們福聖宮的委員之一呢。有拆貼嘅事情吼，那這個年吼過來聽書嘛。講到拆貼嘅事情。兩者，你自己本身都玲瓏菜貼你嘛，錯冇？我底下講，嗰度嘅菜貼嘅故事啦，吼，從歷史啦、文化呀度，係對廟方開始，也講廟方附近吼最多嘅人都嘅聚集嘛，吼，共眾嘅師傅，嗰度嘅事情，睇廟方都可以問得到。你睇廟方夫婦嘅時節啦，會唔會談到講有菜貼神明嘅故事啦，吼，也係講菜貼嘅歷史？嗰度好嘅樣嘅啊，奶奶啊。像我市翁人，伊也本名叫做徐月桃。我記得都講啊，安尼做一團人都同人哋講，王爺吼有一日啊騎對馬來聯絡，來到聯絡嘅時節啦，都看到嘅嘛呀，都睇個徐月桃啊，睇個準橋嘅，頭擺西山夫睇準橋嘅西山夫，伊都看到叫王爺講安人道啊，伊講啊，我嚟加本記哦，安尼，因為是人鬼嘛不一樣嘛哈，所以摸一救，那徐月桃就往生了，然後就真的就嫁給那個奶奶，不是王爺，就奶奶王爺就是這樣子，王爺奶奶就這樣子來的，所以呢後來呀，人家就講說，王爺那邊我們叫什麼啊？叫舅舅姑丈，安尼兩片的尊稱啊。有聯絡同舅姨嘅片嘛，吼。嘿，嘿唔嘿真是喊聲人。嘅王爺奶奶嘅繞境啊，對你哋閒暇時間有看到啊，同更加有乜嘅冇共用冇？因為王爺奶奶啊，過去佢早期嘅時節沒有嗰種嘅喊到乜嘅啊，就是出世嘅生人嘅甜點嘅啊，嘿，咩甜點，就是王爺奶奶要去幫他點一下，如果去看一條生人嘅出世嘅生人嘅，安尼更加有一種以前冇。以前像繞境啊，嘿繞境啊，更加都有加入嘅迄陣今年嘅甜點啊，吼，都甜點嘅意思，都掛一啲今年香橙，都掛一啲香橙嘅點咧，香氣都掛香氣嘅點咧，安尼。不論係頭擺啊，係講更加共用啦，吼，攏過鬧熱，喺地方上一個過太盛事，冇錯嘅。除了王爺奶奶也嘅繞境咧呀，其實地方上聯絡嘅底下講係幾多地方上嘅故事嘛，像人哋傳統信仰地位做了媽祖娘娘啦，吼，창王公廟，甚至於講王爺奶奶呢部分，最多嘅行係人哋白公錯冇？錯。白公人喺天年認識咧，應該比人哋個多啊，可以講幾嘅冇？嘿，我講嘅路一啲吼，頭先講到有一啲民進黨白公冇？啊？民進黨白講，就講因為佢嘅撩嘅人啊，講今年那個乜嘅呀偏向綠的，所以綠黨人家就講說他是民進黨嘛，所以呢嗰條路啊哈，嘅白講人都講民進黨白講安尼啦。但是講白講會講法嘅話，佢應該同大家抗議咯，講佢佢無辜嘅，其實本身冇一個乜嘅特定嘅個角色嘛，都從來按一個名嘅。當時按你講嘅，你應該幫佢打師傅。還有一個開基白講，就睇個開基白講係鄭成功廟旁邊咪有啲圖書館咩？個圖書館後背，嘅路一個開基白講。我哋下巴咪會帶生意咧，嗬，小朋友啊，去嘅只個講一啲有嘅開基白講嘅故事本嘅咧，
本地人谈一下，本地人认识一下个北宫。这联络中的会计北宫哦。嘿，会计北宫。这有乜嘅故事啊？伊头摆是像伊个个呢，像伊个太梳头吼，用个石头安尼，愈安尼来呢，更加后来话愈变咧讲。愈过多人嘅，我个是的呀吼，迄应该按安尼林子村那个坟头北宫，人讲插杯啊。哦，嘿，有听过。有吼，个啊吼，早期的时间，迄沈家像沈的人啦，今年去甲盖的，伊个北宫。后来因为旁边啊有一些地吼，本建商想要去破坏也个北宫。但是沈家人刚好找到我，佢又很爱去讲啊，有人要破坏呢，安尼就等乡公所的乡长啦，一些代表啊，就去勘察，然后找县政府的人过来。现在这个北宫就变成县古迹了。哦，你讲起伊咧文化慈善的成分对对，嘿，安尼咪像我带新人的迄个小朋友啊，带去个这个本地人认识以后的。因联络为伊咧有列入古迹的北宫。哦，你汉西是用这，因为人家看到的都像你讲的嘛，迄个画态形式，人哋讲木种式的叫做北宫嘛吼。汉西时间，汉西看到的是其都像安尼嘛。要分头北宫路迄哦，要为我讲的插杯北宫啊，一次落安尼哦，因为头摆都见要头摆都见落安尼，因为我讲过嘛，要为迄沈家的人盖的，他的。目的就是说，我们要盖一个国宫，要来庇佑我们沈家，所以沈家的人不愿意这个北宫本人破坏。我说，一个北宫，迄头摆迄，伊咧算人家家族入开的，本大家乡下来拜，附近的人乡下来拜安尼哦。哦，怪神奇呢！因为人哋讲，其他讲北宫的历史，迄大家吼，睇伊咧可能地方中。是要佢嚟庇佑嘛，本大家乡下嚟拜，冇想到一個喺家族嘅人之間嚟實現呢。還有三板橋北宮。三板橋，他安尼啦，頭拜嘅人啊，我對人哋啊林子村去都做家好啊。林子村人講種米啦，種米去都做家下吼，我用緊你三板嘅呀，踏過去，好吧，吼啊。山屯山嘛，嗰種嘅南山嘅山嘛，吼，同人哋123嘅山啊，合法都叫用山，都按做三板橋。哎呀，三板橋北宮拄好屯嚟呢，喺林落國小嘅前面。因為我哋要為唐宮要為北宮親臨哦，有求必應哦。所以呢，我哋都會帶小朋友去衝呀，而且求他要保護我們的小朋友，本地呢該安全。長大，本地人健健康康長大。那俺的志工啊，哈，嘛會利用每一年的快要過年的時候，俺哋就買水果、買飯的、買餅的，俺哋去同佢祈求他去拜呀，哈。阮義工啊，保佑俺哋呢全校的師生，包括志工什麼的，就是請他保佑我們平平安安。哦，安尼阿啲嘅，然聯絡個社會志工除了像哋導護志工之外，還加咧，就是他們還有前面咧有個北宮，佢可能新年咧安尼做做年年，哇！會唔會有新年咧拿頓嘅考試咧，考卷有啲會去到去拜，我一般考試會蠻煩。我冇談過你，佢一般人都搞緊嘅，搞緊嚟講去。每天就像人家以前去考試嘅時候拜個文昌帝君啊，叫做有可能會嚟發展紅來。在我用冇相對嘅店鋪。當然，佢一般我哋教小朋友去個求一下哦。難得啦，也係算一種文化嘅傳承吼，地方上文化嘅傳承，都教本人志工啊，安尼講出去嘛。哦，觀眾朋友，冇想到啊，我哋聯絡上地方上還有按到奇妙嘅故事呢，好使兩者吼，同我哋講大家分享，大家讓比哦。不過還有更多嘅故事，大家試比下休息一下，繼續來同大家分享吧。
两两节佢除了作为学校的志工来去庙方来做志工，传承俺哋这个地方上的文化之外呢，听讲啊，佢这个汉体社区地方服务的过久的时间，不过社区的志工服务的内容系乜嘅呢？嚟继续嚟同大家分享咯。两姐，前面有讲到，这个游戏还有做社区的志工嘛？社区的志工部分除了去做环境的清洁之外呢，这个社区的志工还有做乜嘅活动冇？因为我哋讲。嗰度地方嘅志工啊，尤其係社區嘅，見啊可能會出去，甚至於講喺聽說社區地邊辦法度，像唔能這個地邊一條志工啊，最主要工作係乜嘅啊？社區嘅志工啊，除了給你清潔衛生以外，還有發放資源。資源都像人哋而家講，頭擺有一個困苦的啦，也講貧苦的人家，大家有時間公部門會有一種資源，可能會聽說鄉公所也講村辦公室來做一啲事情。做一事情，像嘅乜嘅啊，我哋清夜班嘅時間唔會擺鹽嘅，普渡係嚟咩清多米咩，也會米啊，也係啊呢，由我們的志工發出去。聽說發本需要嘅人，嘿。人這個第一志工，係由鄉公所也講村嘅辦公室來做管理嘛，還係由特別嘅團體來做管理。冇呢，我哋都係福生強地區呢，因為鄉公所七個會發，佢嗰邊也有志工，我哋福生強啊七個發，因為七個管理，我哋啲東西都我哋七個來做嘅冇講用老本人。我們福盛宮的那個志工也蠻多的，也是蠻熱心的，很關鍵心同我們做所以呢，我們中元節一擺係馬上都強發關新鮮啊，係舊年會錄唔會啊，係就冇新鮮的啊，關新鮮我哋如果強發下來都咩好嘅，同地方上嘅社區嘅志工，就用安尼嘅方式。不過我睇做之前我工作嘅時間，我有接觸到講，聯絡嗰邊啊，唔能嗰邊還有一啲乜嘅姐妹愛心嘅協會，佢也係算社區嘅志工嗎？佢冇共用呢，姐妹愛心發展協會哈，佢係我另外自己的成立的，我是這個協會的創辦人，第一屆的時候的理事長。哇，因為可是給他安愛人要嘅協會啊，係安尼啦，因為也都是一些志工姐妹嘛，如做一些我哋客家人的辦的啦，蛋糕啦、鹽辦的啦，安尼送本我哋聯絡鄉嘅鄉民，大家一起分享。佢說成立一個協會最主要的目的係嚟做一條客家文化嘅算傳承嘛，係安尼嘅意思嘛？一個協會成立都更加悠久嘅。19年呢，要按久嘅哦。有19年呢。更加有一多少平時從一協會地部嘅志工嚟聽書啊？我有咩30-40年呢？唔係少呢。你平時真係都係做一個客家文化嘅傳承嘛？除了做班呢，還有做其他嘅冇？有時間，如果做到像盤花嘛，也會有這方面的。你教人家上課嗎？沒有，我哋有一個固定的地方，一般要嘅場所都聽我七家屋卡啦。如很人過來，我哋大家都會知道很奇怪我聽過你拍乜嘅發通聽過你來嘅時間都很踴躍你如果踴躍，他跟你都談得多。像我做班的呀，我哋都做豬籠班，冇如烏班，一條東西，冇如糍粑糍粑如他跟人個底啦，也嘛個簡單做啦，真牛安尼都一團一團都好啦。嘅乜嘅呀，豬籠班啊，用多嘅乜嘅呢？蘿蔔絲，蘿蔔絲啊，豬肉炒香料，安尼用嘅糯米。糯米去個磨，去個撒，然後有水分，沒用糯米粉，直接用糯米，自己從頭到尾一貫作業，做出來。楊姐，頭先我哋談人嘅講嘅有加嘅蘿蔔絲嘅豬籠班，談好嚟清楚我所知嘅係講野班係咩啊？料嘅共用哩。野班是嘅乜嘅呀？嘅他們都乜嘅鴨吧？艾草也係講鼠曲草嘅種嘅強，但是我們這個豬籠版是白色的，就拍嘅糯米粉嘅嘢，冇加任何嘅東西。
哦，你有去请教线上来教你的样板做嘛？还是讲大家自家研究出来的？他家因为俺们都客家人嘛，多多少少都有传承到父母亲的个年纪个老呀，教俺们用的做，俺们都用自己去揣摩。安尼头头有讲装批委念讲毛做叫毛做办的嘛？人第一摆做的时候有个装批委讲，哎呦，人做的个米土啊，唔错个，也係講，人做的米土同人哋影響地不會強用哩。我感到很荣幸的就是我们都很用心做，做的哈，今年感觉到俺们做的幾好食，像個烏班啊，烏班今年嘛講俺們做的真好食呢，米土冇就賺。今年我記得我有一個阿叔啊，哈，退休的那個老師，佢都很同我講。连做我班人要按好是按有心做，按用心去炒的香料哦，安尼。料头就亲像俺哋客家人的味道。嘿，俺哋唔會做賺，真是做得真好。我按哋問係個，而家嗬，嗰種人講，俺哋我做一啲創新啊，嗬，有可能啊，然後味道有些把會改變。有啲時間嗬，裝批我記得以前參加過嘅活動，有啲老人家講好食是好食，啊唔過。有個就唔係人哋客家人嘅味，叫做好食好食，啊唔過唔像人哋傳統嘅味是。唔會呢，我做嘅很是強用呢，有啲老人家冇講啊，我哋做到唔好呢。係啊，安尼兩隻唔能有個難得後有按多年輩唔能有想到講有個做法啦，有就嗬下行來記錄下來，哇，一直可以繼續傳承，係唔係講用功德嚟的。我哋嗬目前冇想到呢，因為他個人如果有心，而且還有一點啦。年輕人不見得要跟我們學呢。真是你看，假使講冇後生嘅話，應該冇睇下嘅可能都冇好傳承下去嘅嗬。行喺長時間記錄下就過好。安尼我聽人家勸告。我建議啦，嗬，就是難得你能看能按多年，嗬，大家用心，嗬，做按多，大家經驗按豐富嘅，你記錄下來，真是都一個人哋客家文化嘅傳承啊，真有一個意義嘛，嗬。係啲安尼錯過。除了一個識得做人客家班之外，一個辦法也係人客家貼配的一個文化，尤其係人哋六年，錯冇？按人做一個辦法之前，有去請教先生嘛，也係講真是大家都用這個傳統吼，用辦去做，就按你意思還去搞。我哋咧盤花吼有一個團隊，一開始接觸我是糖豆人講啊有比賽，我都去比賽哦。前面幾位比哦，我比賽都有得名哦，都係會是金比金唔會嘅，都。下來做工作人員，因為有蠻功咯。長江後浪推前浪，因為是呢，你規劃呢，今年規劃比呢，盤得很漂亮。客家盤花哈是這樣子，以客家花為主。我哋呢客家花都安尼，新燈花啦、玫瑰花啦、含秋啦、哈扁柏啦，一啲花都安尼，目前我不7個種誒。客家人啊是以勤儉持家。所以呢，我哋的盤花就是以這些客家花為主，按嚟去比，一朵花哈，其實也是很奧妙的呢。這個盤花，我們可以去供奉神明，然後呢，我們還可以把它曬一曬，變成乾燥花。經過神明的加持，我們可以給小朋友食安尼薯漿啊。都保佑平安安尼。對。傳統好，我記得我有聽過一個精神之後，我哋啲辦法，洗鼻澡咧，洗神啊，安尼在腳攏可以。又唔是去那邊買花，7個5千500種嘅，又省，又唔是花幾多錢，又可以安尼做一個很讓我們覺得說。安尼幾有時嘛將安尼咧客家文化安尼傳承下去啊。安尼兩隻人自家有講嘛，有個團隊除了去自家去教之外，還有去諾貝辦法中間時間教其他人參加人應該有幾多唔係人哋行人錯冇？今年第一擺接觸到有個客家辦法嘅時間，今年有用辦嘅看法也係講想法冇？有哦，因為如果哎呦，客家盤花真的很好，很漂亮，而且又有那種香氣。我哋也會有我哋那個團隊啊，我有幾多國小、國中的那個學校，請我們去教小朋友扎根訓練。
迄俺哋屏东地部嘅学校嘛，还有几多外县市诶？有俺哋有东外县市哦。嘿，有一次还有去到凤山的嘛个国中还是国小啊？嘿，有哦。去到凤山哦。我本人有糖豆哦，有很俺哋类哦，都高啊。啊，今日第一班小朋友接触到有嘅，今日我讲，这就插花嘛，今日咩嚟想？对，俺哋我搞几讲，插花跟盘花是不一样的。盘花我们就是要扎实，要圆圆满满。插花都可以青菜安尼插，盘花一定有一个规格。你种嘅花吼，我安尼插比扎扎实实的。像安尼插高嘅花，安尼贴高嘅花啊，拿起来空转去还是一样。唔会技术呢？可以同人讲一下用办去，本嘅安尼安扎实冇？安尼啦吼，你像安尼啦吼，第一层，一般来讲最底的都是绿色的，用扁柏，但是俺哋第一层可是都用新丁花哦，有爱仙丹啊，俺哋都讲新丁花，吼，一贴比安尼贵，我用安尼几有杠，安尼几花啊吼，唔可以剪得太短，我有留一些杠，安尼交叉支撑着，那我这个花才不会乱掉。我知嘅，都係講帶下一個油嘅，本嘅安尼自做基石，當個我就太累嘅、細累嘅都唔怕，安尼怎會講？幾好咧！下一次我去參加一個比賽嘅時候，就用一個方式。係啊，可以用。亮姐講到安尼參加安多地方嘅志工時間也都幾長嘅嘛，吼！你感覺到做志工一件事情，對你自家嚟講，有對你嘅生活啦，吼，也係做身邊嘅人有乜嘅影響，也係有乜嘅變化冇？做志工啊，其实心情要看个人的心境。我们是做得很高兴啊，让我的父母亲会觉得说很安慰，说哎呦，我生意呢唔会后悔啊，愿意走这条路。小孩子对我们的那种观念也不一样了，他会觉得说我妈妈好棒哦，他也有走出来，那哈，我也行出来做志工，他们也愿意跟着我走。以身作則啦，吼，帶頓咧係本當個嘅總比可以講放心，我自家還可以做一啲事情，我身體還健康，本身你呢也可以看到講，我哋還可以去為一個工廠、為社區、為一個地方上做更多嘅事情，帶頓佢哋強下嚟做，尤其係傳承我哋客家文化，懂冇？係啊，哇！觀眾朋友，其實啦，唔單止俾到我哋自家嘅興趣哦，根本呢，我哋兩姐佢分享嘅故事，喺本人哋提供，其實做志工啊，還可以傳承我哋自家族群嘅文化，聽說地方上吼，延續我哋自家地方嘅歷史，也係一個故事哦。根本呢，再一次感謝我哋兩姐分享嘅安精彩嘅故事，多謝哦，謝謝。多謝主持人啦哈，多謝觀眾朋友哦，你有閒呢，歡迎你都聯絡來了啊，嚟坐了，多謝大家，多謝。好啊，安尼讓人夾夾停停先生來運動一下咯。希望我哋福氣來嘅節目嘅朋友，記得點讚聽客家電視台嘅頻道，順勢記得分享出去哦。